హాయ్ ఫ్రెండ్స్, నేను నివాస్ రెడ్డి. మీరు చూస్తున్నారు జమీందార్ ట్రాక్టర్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు సోనాలిక మహాబలి RX42 ట్రాక్టర్ని రివ్యూ చేయబోతున్నాం. ఇంకెవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆల్లో పెట్టుకోండి. ఫ్రెండ్స్, ఈ సోనాలిక మహాబలి సిరీస్ ట్రాక్టర్స్ ప్రత్యేకించి వరి పొలాల కోసం దమ్ము చేయడానికి ప్రత్యేకించి తయారు చేశారు. ఇది ప్రత్యేకించి తెలంగాణ, ఆంధ్రప్రదేశ్ మరియు తమిళనాడు రైతుల కోసం తయారు చేయడం జరిగింది. ఫ్రెండ్స్, ఈ సోనాలిక మహాబలి సిరీస్లో RX42, RX42 పవర్ ప్లస్, RX47 ఈ 3 వేరియంట్లు అందుబాటులో ఉన్నాయి. ఈరోజు మనం RX42 పవర్ ప్లస్ ట్రాక్టర్ని రివ్యూ చేయబోతున్నాం. ఫ్రెండ్స్, ఈ RX42 పవర్ ప్లస్ ట్రాక్టర్ వచ్చేసి 45 HP కేటగిరీ ట్రాక్టర్. ఫ్రెండ్స్, ఈ ట్రాక్టర్లో 5 గేర్లు ఉన్నాయి. ఫ్రెండ్స్, ముందుగా ఈ ట్రాక్టర్ యొక్క ఇంజన్ గురించి మాట్లాడుకున్నట్లయితే ఈ ట్రాక్టర్లోని ఇంజన్ ITL కంపెనీకి చెందింది. ఫ్రెండ్స్, ఈ ట్రాక్టర్ ఇన్లైన్ వర్టికల్ 4 స్ట్రోక్ 3 సిలిండర్ లిక్విడ్ కూల్డ్ డైరెక్ట్ ఇంజెక్షన్ డీజిల్ ఇంజన్. ఇంజన్ సీసీ చూసుకున్నట్లయితే 2893 cc. ఇది 45 HP కేటగిరీ ట్రాక్టర్. ఇంజనరేటెడ్ స్పీడ్ 2100 RPM. ఫ్రెండ్స్, ఈ ట్రాక్టర్ యొక్క స్టీరింగ్ గురించి మాట్లాడుకున్నట్లయితే పవర్ స్టీరింగ్ ఇచ్చారు. 3 స్పోక్ స్టీరింగ్ వీల్, దానికి ఒక నాబ్ కూడా ఇచ్చారు. ఫ్రెండ్స్, ఇది క్లస్టరు. ట్రాక్టర్ సంబంధించిన అన్ని గేజెస్ ఉన్నాయి ఇందులో. ఫ్రెండ్స్, ఈ ట్రాక్టర్ యొక్క క్లచ్ గురించి మాట్లాడుకున్నట్లయితే డ్యూయల్ క్లచ్, ఆయిల్ ఎమర్షిడ్ బ్రేక్స్ ఇచ్చారు. ఫ్రెండ్స్, ఇది యాక్సిలేటర్. ఫ్రెండ్స్, 5 గేర్స్ ఫ్రంట్కి. ఇవి రివర్స్ గేరు, లోడ్ గేరు, హై గేరు. టోటల్గా ఈ ట్రాక్టర్లో 15 గేర్లు ఉన్నట్లు, 10 ముందుకి, 5 వెనక్కి. ఫ్రెండ్స్, ఇవి AC/DC లివర్స్. ఫ్రెండ్స్, ఈ ట్రాక్టర్ యొక్క హైడ్రాలిక్ గురించి మాట్లాడుకున్నట్లయితే 2000 kg లిఫ్టింగ్ కెపాసిటీ ఇచ్చారు. ఇవి ఎగ్జాస్టింగ్ హైడ్రాలిక్స్. PTO గురించి మాట్లాడుకున్నట్లయితే 40.93 HP గల PTO RPM 540 RPM ఇచ్చారు. ఫ్రెండ్స్, ఈ ట్రాక్టర్ యొక్క గేర్ బాక్స్ గురించి మాట్లాడుకున్నట్లయితే కాన్స్టెంట్ మెష్ గేర్ బాక్స్ ఇచ్చారు సైడ్ షిఫ్ట్తో. దీంట్లో షటిల్ షిఫ్ట్ టెక్నాలజీ కూడా ఉంది ఈ ట్రాక్టర్లో. ఫ్రెండ్స్, ఇప్పుడు ఈ ట్రాక్టర్ యొక్క బానెట్ గురించి మాట్లాడుకున్నట్లయితే సింగిల్ పీస్ మెటల్ షీట్ బానెట్. హెడ్ ల్యాంప్స్ గురించి మాట్లాడుకున్నట్లయితే హాలోజన్ హెడ్ ల్యాంప్స్ ఇచ్చారు. హెడ్ ల్యాంప్స్కి పైన సోనాలికా బ్యాడ్జింగ్ కూడా ఉంది. ఫ్రెండ్స్, ఈ ట్రాక్టర్ యొక్క ఎయిర్ క్లీనర్ గురించి మాట్లాడుకున్నట్లయితే డ్రై టైప్ ఎయిర్ క్లీనర్. ఫ్రెండ్స్, ఈ ట్రాక్టర్ యొక్క ఫ్యూయల్ ట్యాంక్ కెపాసిటీ గురించి మాట్లాడుకున్నట్లయితే 55 లీటర్లు ఇచ్చారు. ఫ్రెండ్స్, ఈ ట్రాక్టర్ యొక్క టైర్ల గురించి మాట్లాడుకున్నట్లయితే 6x16 ఫ్రంట్ టైర్స్, 13.6x28 వెనుక టైర్లు, 14 కూడా ఆప్షనల్ వేసుకోవచ్చు. ఫ్రెండ్స్, ఈ ట్రాక్టర్ యొక్క వారంటీ గురించి మాట్లాడుకున్నట్లయితే 2 సంవత్సరాలు లేదా 2000 గంటలు, ఏది ముందైతే అదే వర్తిస్తుంది. ఫ్రెండ్స్, ఈ ట్రాక్టర్ యొక్క ఆన్ రోడ్ ప్రైస్ 6,80,000 నుంచి 7,20,000 మధ్యలో ఉంటుంది. ఫ్రెండ్స్, 45 HP కేటగిరీ ట్రాక్టర్లో 2000 kg లిఫ్టింగ్ కెపాసిటీ, 40 HP గల PTO, 5 గేర్లు కలిగిన ట్రాక్టర్ మరేది లేదు. అది ఒక్క సోనాలిక మహాబలి సిరీస్ RX42 పవర్ ప్లస్ ట్రాక్టర్ ఒక్కటే. ఇది ఫ్రెండ్స్, ఈ సోనాలిక RX42 మహాబలి పవర్ ప్లస్ ట్రాక్టర్ పూర్తి వివరాలు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.